꽃이 무슨 꽃일까요? 네, 땅에서 줄기가 쭉 올라와서 이렇게 분홍색 꽃이 피는 상사화 꽃입니다. 상사화. 상사화 꽃 한번 다시 보실래요? 이렇게 이파리 하나 없이 줄기만 쭉 올라오는 상사화 꽃입니다. 상사화. 이것은 봄에 잎만 나옵니다. 잎만 나와서 잎이 다 싱싱하게 자라다가 잎이 시들어요. 왜 시드는지 아세요? 꽃을 기다리다 꽃이 안 피니까. 꽃을 기다리다가 상사병이 걸려서 죽었답니다. 그래서 이 꽃 이름이 상사화입니다. 상사화 꽃. 아주 탐스럽게 상사화 꽃이 피었습니다. 꽃이 아주 분홍색으로 예쁘게 피었습니다. 꽃대도 이렇게 꽃봉오리 예쁘네요. 비를 맞아서 아주 물과 빗물과 우러진 예쁜 꽃 상사화입니다. 상사화꽃. 와, 상사화꽃. 다시 줄기 보여드리겠습니다. 이렇게 땅에서 줄기가 쫙 자라 올라와서 꽃이 핍니다. 상사화. 얼마나 잎을 기다리다가 기다리다 기다림 돼서 잎이 시들어 죽어요. 그러면 이렇게 또 꽃은 꽃대로 나와요. 그래서 또 옛꽃은 또 시들어 죽어요. 잎을 기다리다가 죽어요. 그래서 꽃 이름이 상사화입니다. 상사화꽃. 예쁜 상사화꽃입니다. 예쁜 상사화꽃이 아주 많은 꽃이 피었습니다. 상사화. 줄기가 쫙 올라옵니다. 올라와서 꽃이 이렇게 핍니다. 상사화꽃. 예쁘죠? 상사화꽃입니다. 예쁜 상사화꽃. 꽃무릎 뭐 그런 것도 있죠? 상사화 꽃이 분홍색이 아주 피어 있습니다. 아, 비를 맞아서 물방울이 방울방울방울이 있어서 더 예쁘네요. 상사화꽃. 짠! 줄기와 함께 어우러진 상사화 꽃입니다. 슬픈 사연의 꽃, 상사화 꽃입니다.